갑자기 그릇을 집어던지더니 오마이갓 그대로 산산조각? 뭐지? 효과음 수집 하나 했는데 처음엔 살짝 ADHD 같았던 이 남자. 알고 보니 인도에서 수백만 팔로워를 거느린 전설의 수리왕 유튜버였어요. 특기는 주방용품 초고속 수리. 오늘도 고장난 가스레인지를 접수하고 번개처럼 손보기 시작하는데 갑자기 번호에 불을 붙이더니 이해 안 되는 위험한 행동을 연달아 하죠. 보는 내내 저러다 큰일 나는 거 아니야? 싶은데 이게 바로 수백만 조회수의 비밀. 더 놀라운 건 실제로 단 30초 만에 망가진 제품을 새 것처럼 바꿔버리는 손기술. 전문가 같으면서도 묘하게 불안한 이 남자. 이래서 사람들이 눈을 못 떼나 보네요.